ครับผม ก็มาต่อกันในคลิปที่สองนะครับ คลิปนี้ผมมาผู้เดียวนะ จกกุนนี่ถ่าอยู่รถแล้วครับ เก็บได้แน่หน่อยนึง อันนี้ต่อรอบสายครับพี่น้อง เอาลองลุ้นเบิ่งครับ ว่าถ้ามันหลงเหลืออยู่ครับ เห็ดแดงดอกหนึ่งครับ เห็ดนาแลน้อย เห็ดแดงสามดอกครับ ดอกเฒ่า ตุ่งเหลืองดอกหนึ่งครับ สองดอก งามๆ ครับ แดงน้ำหมากครับ ดอกหนึ่ง เห็ดนาเขียว ออกเป็นหมู่เป็นหมู่ครับ แต่มื้อนี้ม้ามันห่างนะครับ นี่หม่องละดอก ดอกหนึ่ง เป็นเห็ดนาแลนะครับ มันถืกฝน อีกดอกหนึ่งครับ เป็นเห็ดแดงคือกันครับ แต่ว่าสีมันจืดๆ นะครับ ชนิดนี้ ดอกงามอยู่ครับ เห็ดผึ้งเหลืองดอกหนึ่งครับ เห็ดผึ้งแดง หลงหมู่ครับ มีดอกเดียว หมู่มันเพิ่นคือสิเอาไปแล้วครับ งามๆ เลย ดอกหนึ่งครับ กำลังขึ้นอีก ใกล้กัน มีอีกดอกหนึ่งครับ กำลังแกงแซ่บนะครับ เห็ดแดงดอกหนึ่ง สวยมากครับ เหลือหม่องละดอกนะครับ เห็ดผู้นั้นเก็บผู้นี้เก็บก็เหลือบ่หลายครับ ดอกน้อยๆ ก็เอา ผึ้ง ผึ้งทหารครับ สองดอก น้ำแป้ง ขาเน่าแล้วครับ ได้แต่ดอก ผึ้ง เห็ดผึ้งเหลืองครับ เห็ดแดง ดูดอกกำลังงามครับ นี่ ดอกหนึ่ง ดอกเดียว ใกล้ๆ กัน โอ้ เห็ดผึ้งเฒ่า เอาเด้อ เห็ดผึ้ง เห็ดเผิ้งตุ๊กตาตัวนี่ครับ สองดอก เฒ่าแล้วครับ นี่ครับ แก่แล้ว อ๋อ อันนี้เป็นเห็ดเผิ้ง เดี๋ยวเด้อ เผิ้งแดง แกงได้อยู่ อีกดอกหนึ่ง เผิ้งแดง ดอกเฒ่า โอ้ ดอกหนึ่ง เน่า บ่มีคนเห็นครับ แกงได้อยู่ครับ ดอกหนึ่ง ได้อยู่ นาแลดอกหนึ่ง นี่ครับ แลครับ ใกล้ๆ กันดอกหนึ่ง โอ้ สีมันงาม นี่ครับ สองดอก ครับ ดอกหนึ่ง เห็ดนาแลมีหลายแลนะครับ เก็บอยู่ป่านี่ก็เกือบ 10 ชนิดพุ้นนะครับ แลแน่ ส้มแน่ครับ หลายอย่าง เห็ดกอกอครับ สี่ดอก อันนั้นดอกน้อยครับ เป็นเห็ดกอที่มันมักขึ้นเป็นจุ่มนะครับ จุ่มละประมาณ 10 ดอก เขาก็เลยเอิ้นเห็ดกอ กอเป็นกอครับ นี่ครับ อันนี้สีมันเข้มนะครับ มันอยู่ใต้ฮ่ม เห็ดหน้างัวครับ เห็ดหน้างัวป่าน้ำเน่านี่หืนหลายนะครับ ต้องเอาไปต้มก่อนเด้อ ผู้ใดมาเก็บก็ได้ นี่ครับ นี่ครับพี่น้องครับ รอบสองก็ได้ส่ำนี้แล้วครับ เห็ดมันหล่อนเร็วนะครับ ป่านี่ ผู้นั้นเก็บ ผู้นี้เก็บ แค่น้อยเดียวนี่ครับ ได้แกงหนึ่งอยู่ครับ รอบสองก็ได้ มื้อเช้านี่มากับลูกชายกับแฟนเนี่ยก็พอได้อยู่ครับ พอได้เก็บอยู่ ก็ถือว่าบ่ขี้ร้ายปานใดครับ มื้อนี้มาสวยแน่นะครับ มาแจ้ง เอ้า จั่งใดก็ฝากติดตามครับพี่น้องครับ เอาไว้พ้อกันใหม่คลิปหน้าครับ บายครับ อ๋อ ครับผม บอกเห็ดพ่อมาเห็ดอีหยัง ได้แนวกินเนาะ หลายอย่างอยู่ครับ หลายอย่างอยู่ ของเขา เขาเลย นี่บ่ครับ เบิ่งคลิปโตสั่น โอ้ย โถ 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 สะออนเห็ดเนาะ ครับผม ปูนนะ สองกะตา เขาจำได้เด้อ เออ ลายเขาเนี่ย เอ้า มันหมานอยู่ เข้ามา เพิ่งมาบ่ครับ เพิ่งมาค่ะ จากไสก่อนนี่ มาจากชุมแพ ชุมแพ โอ้ย ชุมแพนี่หนึ่ง เออ ข้อยเบิ่งเจ้าว่าซั่น ครับผม เบิ่งเจ้าแล้วก็เลยมา เดี๋ยวจะไปกดติดตาม มื้อนี้คนหลาย คนมันหลายอย่างไป มาสวยได้มื้อนี้ บ่ได้ค่อยได้ นี่ล่ะ เขาว่าเราเนี่ยเก็บเห็ดสะอาดดี แข้งขาดี นี่เด้ นี่เด้ เห็ดลูกชายกัน โชกุน มาโชว์เร็ว นี่ล่ะ ได้แต่เห็ด ก็ไอ้สีแหล่ๆ นี่แหละ เออ กับเห็ดเผิ้งน้อยเดียว ซุมสาวผู้ไทย เขาว่าเขาเล่าเอาแต่ขา ของแท้หรือของปลอมแล้วนะ เพราะว่าอันบ่คือเจ้าเก็บนะ เพราะว่าเราเจ้าเก็บเห็ดสะอาด